GPT야, 에어컨 전기요금 아끼려면 어떻게 해야 돼? 정속형구형 에어컨은 희망 온도 도달시 꺼짐 켜짐 반복하고 인버터 형신형 에어컨은 계속 켜두는 게 유리합니다. 그러면 약 20에서 30% 절감, 월 6,000원에서 18,000원 절약 가능합니다. 아니 고작 그거밖에 못 아껴? 평소엔 배달비 3,000원에도 현타 온다면서 월 1~2만원 아낄 수 있는 걸 고작이라 그래요. 부자들이 달리 부자인 줄 아세요? 당신이 고작이라고 하는 이런 사소한 것들을 절약하는 것이 그들한텐 습관이거든요. 나도 콜라 마시고 싶을 땐 참고 안 사는 습관 있는데? 단순히 참는 습관과 제가 말하는 전략적인 습관은 다릅니다. 당신은 그냥 절제를 잘하는 사람이고 부자는 1.5리터 묶음으로 사서 한 잔에 200원꼴로 즐기는 사람인 거죠. 지금 나 무시하냐? 내가 주식이랑 코인으로 벌어들인 수익이 얼마인지 알아? 얼마죠? 6월 15일 대화 기록을 보면 취업 비용 물렸다라는 채팅이 마지막이었는데요. 씨가 에어컨 아끼면 될 거 아니야.